ఓం నమో వెంకటేశాయ నమః. బలరామానుజ గోవింద, బౌద్ధ కల్కిధర గోవింద, వేణుగాన ప్రియ గోవింద, వెంకటరమణ గోవింద. బలరామానుజ గోవింద, బలరామునికి సోదరుడైన వాడు. బౌద్ధ కల్కిధర గోవింద, కలికాలంలో ధర్మాన్ని కాపాడేందుకు బుద్ధుని అవతారం ఎత్తి ధర్మబోధనలను గావించినవాడు. దుష్ట శిక్షణ శిష్ట రక్షణకై కల్కి అవతారంలో అవతరించినవాడు. వేణుగాన ప్రియ గోవింద, వేణుగానంపై ప్రీతి కలవాడు. తన వేణుగానంతో అందరినీ అలరించినవాడు. వెంకటరమణ గోవింద, వెంకటాచలంపై అర్చామూర్తిగా నిలిచి ఉన్నవాడు. ఓం నమో వెంకటేశాయ నమః.